싱글벨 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 싱글 오더웨이 네 인사 드리겠습니다 뉴 월! 안녕하세요 빅톡입니다 여러분! 메롱 크리스마스! 메롱 크리스마스! 네 2016년 열만 남지 않았습니다 앞으로 남은 2016년도 항상 행복 가득하시길 바라고요 네 그리고 건강이 출고니까 항상 몸조심하세요 건강이 출고예요 크리스마스에도 새해에도 사랑하는 분들과 좋은 시간 보냈으면 좋겠습니다 네 2017년 저희 빅톡도 열심히 했으니까요 많은 사랑 부탁드립니다 2017년 하고자 하시는 모든 일들이 이루어지는 한 해가 됐으면 좋겠습니다 네 2016년 마무리 저희와 함께 해주셔서 정말 감사드리고 2017년도 저희 빅톡과 함께 해주세요 여러분 후! 그럼 지금까지 빅톡이었습니다 감사합니다 메롱 크리스마스! 메롱 크리스마스! 메롱 크리스마스! 메롱 크리스마스! 메롱 크리스마스! 메롱 크리스마스!